네, 저도 이렇게 스크린 속에서 제 얼굴을 보는 건, 특히나 연기를 하는 제 모습을 보는 건 처음이었는데요. 굉장히 볼이 빨개질 만큼 부끄럽고 낯설었지만 앞으로는 이 자리나 이런 순간들이 익숙해질 거라고 생각을 하고요. 저도 이제 배우로서 이제 첫 단계, 첫 걸음을 떼기 시작했는데요. 앞으로 더 성장하고 부족함 없이 나아갈 수 있는 그런 사람이 되도록 할 테니까 많은 응원 부탁드립니다. 그리고 이제 마지막으로 하고 싶은 말은 모든 여기 와주신 모든 분들께 먼 걸음 해주셔서 감사하다고 말씀드리고 싶고요. 또 저의 첫 영화의 기회를 주신 감독님과 별다른 영화팀 모든 스태프분들한테 감사하다고 말씀드리고 싶고요. 그리고 이제 저를 오랫동안 봐와준 저를 응원해주시는 많은 분들도 여기 와주셨는데 얼굴 한 분 한 분 잊지 않고 다 기억하고 있거든요. 그래서 이렇게 자리를 꽉 채워주셔서 제 마음도 꽉 채워진 것 같아요. 그래서 너무 감사하다고 말씀드리고 싶습니다. 감사합니다.